มิ กราบ มาตาปิตโร คุณูปการิ วันทามิ กราบ คุณูปการโร วันทามิ กราบ ได้ไหว้พระพุทธเจ้ามีคุณ 56 ธรรมเจ้าคุณ 38 พระสังฆเจ้าคุณ 14 คุณป้อ 21 คุณแม่ 12 คุณครูบาอาจ๋ารย์ ระลึกนึกถึงว่า พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ คุณูปการโร เม นาโถ ดังนี้แล้ว น้อมจิตน้อมใจ๋ว่า พระพุทธังล้างหน้า พระธัมมังล้างตุ๊กข์ พระสังฆเจ้าเพิ่มสุข ยาตรายามี สวัสดีมีชัย พระพุทธัง พระยอดแก้ว พระพุทธเจ้าเกิดแล้ว อิติปิโส ภะคะวา พระธัมมัง พระยอดแก้ว พระธรรมเจ้าเกิดแล้ว อิติปิโส ภะคะวา พระสังฆัง พระยอดแก้ว พระสังฆเจ้าเกิดแล้ว อิติปิโส ภะคะวา วันนี้เป็นวันศุกร์สุดสัปดาห์ รายการเสียงธรรมรับอรุณภาคเจ๊า ดำเนินรายการโดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน ได้ฮับเมตตาจากท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ น้อมเอิ้นเจริญพรญาติโยม สะดุ้งตื่นมืนต๋า ล้างหน้าแปรงฟัน ขัดสีชวีวัน อาบน้ำชำระก๋าย อาบน้ำฟังธรรม ตั้งใจ๋สมาทานศีลห้า โดยตั๋วของเฮาเองว่า ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ผู้เป็นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง สามรอบ คือตั้งนะโมสามจบ คงจะได้เป็นส่วนใหญ่ ระลึกนึกถึงพระพุทธเจ้าว่าเป็นตี้เปิ้ง พระธรรมว่าเป็นตี้เปิ้ง พระสังฆเจ้าว่าเป็นตี้เปิ้ง แม้ครั้งที่สองก็นึกถึงพระพุทธเจ้าว่าเป็นตี้เปิ้ง นึกถึงพระธรรมว่าเป็นตี้เปิ้ง นึกถึงพระอริยสงฆ์ว่าเป็นตี้เปิ้ง แม้ครั้งที่สามก็ระลึกนึกถึงพระพุทธเจ้าเป็นตี้เปิ้ง พระธรรมเจ้าเป็นตี้เปิ้ง พระสังฆเจ้าเป็นตี้เปิ้ง ซึ่งเป็นลำดับลำดาตี้เฮาต้านตังหลายเข้าใจ๋ และก็จะได้น้อมนำไปเป็นเครื่องพินิจพิจารณาอยู่โดยตรงอยู่แล้ว ประการต่อมาก็ศึกษาเรื่องไตรสิกขา ว่าศีลข้อที่หนึ่งเป็นก๋านฮักษาชีวิต บ่ฆ่าสัตว์ บ่ตัดชีวิต บ่หื้อเขาได้พรากจากซึ่งกั๋นและกั๋น ลูกบ่พรากแม่ แม่บ่พรากลูก หมู่ฝูงบ่พรากหมู่คณะ นึกถึงว่าข้าพเจ้าสมาทานศีลข้อที่สอง บ่ลักทรัพย์ ถือเอาสิ่งของตี้เจ้าของบ่ได้อนุญาต อทินนาทานเป็นต้น ข้อที่สาม บ่ประพฤติผิดในกาม คือความใค่ ใค่ได้ ใค่มี ใค่เป๋น เกินความจ๋ำเป๋นตี้สัตวโลก มนุษยโลกจะพึงกระทำบำเพ็ญกั๋น บ่ผิดกฎ บ่ผิดเก๋ณฑ์ บ่ผิดจรรยา บ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนหมู่คณะ บ่เดือดร้อนเคหสถานธรรมไป ศีลข้อที่สาม ศีลข้อที่สี่ บ่ประพฤติผิดในก๋านนินทาว่าฮ้าย อิจฉาริษยา บ่มีก็บ่ไปแป๋งใส่ บ่ใหญ่ก็บ่ไปแป๋งเอา บ่อู้จ๋าหื้อมีหูฮูดนะ ปากให้มีหูรูด หูรูดให้ดี ซิปก็หื้อมันดี บ่หื้อมันแตก บ่หื้อมันโก่ง บ่หื้อมันโด่ง บ่หื้อมันกระทำกระโดดตรงนั้นตรงนี้ น้ำท่วมต้ง ผักบุ้งโหลงเหลง ลดละเลิกได้ก็อยู่สบาย สัจจัง จริงจัง จริงใจ แล้วก็จริงแท้ ประการที่ห้าก็คือศีลข้อที่ห้า ละเว้นจากก๋านดื่มเสพจำหน่ายจ่ายแจกเป็นธุระจัดหาของมึนเมา เล่นก๋านพนันแอ่วเมื่อค่ำยามคืน บ่ฮู้หัว บ่ฮู้หาง บ่ฮู้เวลา เวลาพักคือพัก เวลากิ๋นคือกิ๋น เวลาทำคือทำ ฮู้กาละเทศะ จังหวะเวลา จะทำหื้อเฮาต้านตังหลาย หูจื้นต๋าตื่น ตื่นตั๋ว ตื่นใจ๋ บ่ตื่นเต้น แล้วก็บ่ตื่นตระหนก เพราะมีสติคอยควบคุมกำกับ ระงับยับยั้ง ก็จะหื้อเฮาสบายไปใจ้ๆ ประก๋านต่อมาก็คือศีลเป๋นเครื่องรักษากายวาจาหื้อเรียบร้อย สีเลนะสุคติงยันติ จะได้ไปสู่สวงสวรรค์ก็เพราะว่าศีล สีเลนะโภคสัมปทา มีโภคทรัพย์ก็เพราะว่าศีล สีเลนะ ต่างๆ เหล่านี้ทำหื้อใสๆ ไปมีโภคทรัพย์ ไปสู่สวรรค์ แล้วก็ไปสู่นิพพานได้ ก็เพราะว่าเฮาชำระศีลหื้อใส น้ำเพชรตี้ว่าใสๆ ขัดจิตขัดใจ๋หื้อใสบริสุทธิ์เป๋นต้น อันนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ระลึกนึกถึงเสมอๆ ว่าเฮาต้านตังหลายได้สะดุ้งตื่นมืนต๋า มีสิ่งใดสิ่งนึ่งตี้จะทำหื้อเฮาต้านตังหลาย เป๋นผู้ฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน สำราญใจ๋ หาตี้เปิ้ง ตี้เปิ้งแก่ตั๋วแก่ต๋นเฮา คือเปิ้งตั๋วเก่า เปิ้งคน แล้วก็เปิ้งธรรม สำคัญคือเปิ้งธรรม อยู่ในกฎ อยู่ในกติกา อยู่ในระบบระเบียบอันดีเจ้นเดียวกั๋น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย คือ เปิ้งตั๋วเก่า ก็คือมีความสำคัญลำดับต้น พระทศพลตรัสว่า อัตตาหิ อัตตโน นาโถ ต๋นแลเป๋นตี้เปิ้งของต๋น โกหิ นาโถ ปโร สิยา ก็ใผเล่าจะเป๋นตี้เปิ้งของตั๋วได้ นัยยะนี้สมเด็จพระผู้มีพระภาคเจ้าทรงพิจารณาหันว่า ต๋นสำคัญในอันตี้จะสร้างต๋นหื้อมีตี้เปิ้งก่อนเป๋นอันดับแรก เฮาจะไปเปิ้งหมอ เปิ้งแพทย์ เปิ้งพยาบาล เฮาก็ต้องเปิ้งตั๋วเฮาเป๋นอันดับแรกว่า เฮาเป๋นอะหยังมา ก่อนตี้เฮาจะเป๋นเพราะอะหยัง ประมาทกา กิ๋นหวานล้ำไปกา โรคเบาหวานก็เข้าแทรก กิ๋นมันล้ำไปกา โรคตี้มันเกี่ยวกับมันก็เข้าแทรก กิ๋นเค็มล้ำไปกา โรคไตก็เข้าแทรก เครียดล้ำไปกา นอนบ่เป๋นเวลา เฮาก็โรคเกาต์ เบาหวาน ความดันก็เข้าแทรก ใจ๊สายต๋ากดเฟซกดไลน์ เล่นเกมนะ เล่นโทรศัพท์วันค่ำ อันนั้นเยียะตะหั้นอยู่นี่ เยียะเยียะเยียะอี้อยู่หั้น ฮู้ฮู้หันหันหมด บ่ฮู้จักเวล่ำเวลา อันนี้ก็คือมันมาจากเฮาตังนั้นน่ะ สายต๋าก็เฮาใจ๊เกินพอดี ปิดไฟเอาผ้ากุ้มกระลุมอยู่ในตี้นอนปู้น ชุงชิง ชุงชิง เนี่ย บางทีเจาะก็โทร แจ๊ะก็โทร ต้องมีวินัยญาติโยม เวลาทำงาน วันนึ่งเฮาควรจะบริโภคสักเต้าใด ต๋า หูเนาะ เอาอันนั้นซุกหู อันนี้เสียบหู วันค่ำวันค่ำ พร้อมหยังเป๋นหยัง บางทีเป๋นเสียงเพลงก็เต้นเต้น โดดโดด ควิดควิด ดิดดิด ควิดควิดน่ะ นะ เหมือนขี้เดียนถูกเสียมเนาะ อันนี้ก็มี เพราะเอาใส่หู ต๋า หู ฮูดัง ไปดมหั้นดมนี่ เหม็น โอ้ เซาะหาก็ของหอมเนี่ย ฮ้า มันก็เหม็นนะกะ โอ้ ฮ้านี่หยังมาเหม็น บ้านใดฮ้าหอมนี่คงบ่มีอะ ญาติโยม ฮ้าหอม ปลาทูหอมนี่ก็มี พอดีเปื้อนส่งมาได้สามสี่แพ็คอะ ปลาทู เปิ้นว่าปลาทูหอมเอาไหม แล้วเฮาก็เอา อู้ในใจ๋ว่าปลาทูบ้านไหนว่ามันหอมไหมเนาะ ก็ว่าไปต๋ามนั้น ตลกปกฮากั๋นไปเนาะ ฮูจมูกนี่บ่ค่อยเต้าใด บ่ค่อยมีปัญหาเต้าใดนักนะ ต๋ากับหูนี่นะมันปัญหานักนะ ต๋า หู จมูก ลิ้นนี่ก็บ่เต้าใด มันอยู่ใก้เฮาก็ได้กิ๋น ลิ้นสุมา ลิ้นเฮาบ่ใจ้ยาวหรอก ปากนี่ยาวเหลือลิ้นกั๋นนะญาติโยม ปากนี่ยาวเหลือลิ้นปู้นเนาะ ปากยาวพวกกาดเจียงใหม่ ประตู๋เจียงใหม่ พดมาแผวกาดหลวง กาดก้อม กาดต้นลำไยวะ กาดสารภีวะ กาดยางเนิ้งวะ กาดลงมาทัดทัดทัดอะ มากาดป่าหิวละปูนนี่ ลงมากาดหนองดอกน่ะ พดมาแผวกาดตุ้งฟ้าบดเนี่ย พดไปแผวบ้านเวียงหนองล่อง กาดบ้านเวียงกาดนัดน่ะ มันกาดนะ ลงเข้าบ้านใผบ้านมันเนาะ อันนี้ถือว่าปากนะ ต๋า หู จมูก ลิ้น ต๋า หู จมูก ลิ้น ก๋าย ก๋ายนี่บ่ค่อยเต้าใดนะ เพราะว่ามันอยู่ใก้ มันอยู่ใก้เฮาก็จุ๊จุ๊ บางคนนี่อู้บ่ฟัง อู้แล้วเปิ้นจะฟัง เปิ้นจิ เปิ้นติ๊กติ๊กอะ อันนี้เป๋นต้นญาติโยม ก๋านศึกษา บ่งบอกเถิงก๋านคนมีจรรยามารยาทนะ ก๋านควรก๋านกะสร้างก๋านศึกษา อันเป๋นตี้มาแห่งความฮู้นะ เปิ้นว่ามีความฮู้ คุณวุฒินั่นแหละ คือก๋านศึกษา ฮู้นะ ความฮู้ ความฮู้จ๋ำ ฮู้จริง แล้วก็ฮู้แจ้ง ฮู้จ๋ำว่าอันนี้บ่ดี ไปในสมาคม เปิ้นฟังเตสน์ฟังธรรม ไปวัดไปวา บ่เล่าหั้นเล่านี่ ผ่อเจ้าตั๋วนั้นลอ เณรตั๋วนี้ลอ ผ่ออี่ตั๋วนั้นลอ บ่าตั๋วนี้ลอ ย่าตั๋วนั้นลอ ปู่ตั๋วนี้ลอ เยียะ ลูกใผนะฮ้ายยังยักษ์เนี่ย จื้อใจ๋ว่าไปแล้วเนี่ย ฮู้จ๋ำ ทั้งความฮู้จริง จริงจัง จริงใจ๋ แล้วก็จริงแท้นะ แจ้งแทงตลอดนะ บางทีเฮาไปทีหลังนะ ก็ถือว่าเฮาก่ำลังตั้งใจ๋ฟัง ว่าจาใดน้องเบล ฟังอยู่นะ อาจ๋ารย์ประสิทธิ์ ให้ก๋ำลังใจ๋นะครับ ครับผม วันนี้ตื่นตั้งแต่ตี 1 ละ น่ะ ครับ ฟังตุ๊ลุงยองเสร็จแล้วก็มาฟังอันพระครู อันอาจ๋ารย์ประสิทธิ์เนี่ยครับ ครับผม ฟัง คือกำลังใจ๋นะครับ อาจ๋ารย์ครับผม เหมือนกั๋นเนาะ มีสุขภาพแข็งแรงเน้อ บ่ต้องเครียดเน้อ งานบุญบ่มี วันนี้ก็บ่เป๋นหยังเน้อ ครับผม ขอให้กำลังใจ๋อาจ๋ารย์ด้วยนะครับ ครับ อนุโม ครับผม โมทนา ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ตั้งอกตั้งใจ๋เน้อ เพราะฉะนั้นถือว่าเฮาต้านตังหลายมีคุณวุฒิคือก๋านศึกษา ตั้งอกตั้งใจ๋ เฮาต้านตังหลายนั้นก็ถือว่าเป๋นผู้มีคุณวุฒิ มีก๋านศึกษา เปิ้นจึงรับรองเอาไว้ว่า สุวิชาโน ภะวัง โหติ ผู้มีความฮู้ดีเป๋นผู้เจริญ เจริญปอนแม่นวล เจ้า กราบไหว้สาเจ้า พระอาจ๋ารย์ ฟัง 104 อยู่เนาะ เจ้า ฟังอยู่เจ้า โมทนากับแม่เน้อ เมื่อคืนบ่ได้โทรได้ ตันเหมือนกั๋น บ่ตันเปิ้นเจ้า เจ้า โมทนากับแม่เน้อ ตันตั้งแต่ตุ๊ลุงยองมาแล้วเจ้า เจ้า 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 โมทนาแม่นวล เจ้า เจ้า ญาติโยมสาธุชน ฟั่งโทรกั๋นมาเต๊อะเน้อ พอดี 15 นาทีสุดท้ายก็โทรมาเนาะ เพราะว่าอู้ธรรมะเดี๋ยวมันจะขาด อาตมานี่ก็เปิ้นโทรมาก็ตั้งใจ๋โทรมาเนาะ ก็โมทนาเน้อ ก็โมทนากับน้องเบล แล้วก็โยมแม่นวลป่าแดด อนุโมทนาตี้เปิ้นกดไลก์กดแชร์เข้ามา โยมหมอมันธนา แม่มารีกัลยา ท่านพระครูธรรมวรนาถ เตศน์ธรรมเมือง เปิ้นบ่ได้เนาะ เพราะฉะนั้นโยมแม่อำพร กันทมี นี่ตั้งใจ๋ฟังกั๋นเน้อ ก๋านมีก๋านศึกษา แสดงถึงบอกว่าเฮามีความฮู้ ฮู้เฒ่า ฮู้ตัน ฮู้กั๋น ฮู้แก้นะ ผู้สร้างข้อตี้สองตี้ว่าสร้างธรรมจรรยานี่สำคัญมาก กิริยาส่ออาก๋าน มารยาทส่อสันดาน ตั๋วนี้สำคัญมาก บางทีบางครั้งจรรยามารยาทบ่ดี เข้าไหนก็แตกหั้น เข้าไหนก็เล่าหั้น เข้าไหนก็นินทาหั้นเนี่ย แม้ว่าก๋านประพฤติธรรมอันเป๋นความฮู้นั้น เมื่ออยู่ต๋ามลำพัง บ่มีคุณธรรมคอยก๋ำกับยับยั้ง ก๋ำกับสนับสนุน แทนตี้จะเป๋นคุณก๋ายเป๋นโต้ษนะ บ่มีมารยาทนะ คือมีความฮู้แล้วบ่มีมารยาทนะ บ่มีคุณภาพนั่นแหละ มันเป๋นสิ่งตี้บ่งบอกอย่างเห็นได้ชัด บางคนบางท่านแม้กระทั่งกิริยาอาก๋าน บ่มีลำดับลำต๋า บ่มีลำดับลำดา บ่มีขั้น บ่มีต๋อน ขึ้นไดเปิ้นยังมีข้อขั้นตี้นึ่ง จ๋นขั้นสุดท้าย บ้านจองหอเฮือนบันไดเปิ้นก็มีสามขั้น เจ็ดขั้นก็ว่าไปต๋ามนั้น จะขึ้นรถเปิ้นยังเปิดกุญแจ เข้าไปปัดหั้นปัดนี่ บ่ตันนั่งฟั่งเหยียดแข้ง ก็คือมีจรรยามารยาทนี่แหละ อันนี้สำคัญมาก มันแสดงบ่งบอกบางทีจบก๋านศึกษาสูง แต่ว่ามีก๋านศึกษา เยียะไหนก็เหี้ยหั้น เยียะไหนก็ขว้างหั้น กิ๋นไหนก็ตกลุบๆ ลับๆ ใค่จามก็จาม ใค่ไอก็ไอ นี่ ขี้หูหนา ขี้ต๋าอูด ออดๆ แอดๆ อย่างอั้นอย่างอี้ นี่ บางทีบางครั้งนี่บ่เป๋นต๋าดีผ่อ จะแต่งเนื้อแต่งตั๋ว ไก่งามเพราะขน คนงามเพราะแต่ง แต่งเนื้อแต่งตั๋ว คนเรียบร้อยบ่เรียบร้อย จรรยามารยาท ดูก๋านใส่ผ้าถุงเนาะ ใส่ผ้าถุง ใส่กางเกงนะ เข้าในสถานตี้ใด บางคนอายุจัดนักอะ ยังมาใส่ลายโก้งลายก่านเข้าไปในสถานตี้บ่เหมาะ คือบ่สมควรแก่วัยเนาะ บ่สมควรแก่วัย ใส่เสื้อใส่ผ้าเข้าวัดเข้าวา ไปหั้นไปนี่ อาตมาภาพนี่ ถ้าเข้าวัดจั๊งก้ำมานี่ ผ่อตั้งแต่ปลายเท้า ยันสามเณรเฮาก็เหมือนกั๋น บางทีบางครั้งเข้าวัดเข้าวา สะปายย่ามเข้ามาพ่อง ถ้าเป๋นพระเณรเฮานี่นะ มันแสดงเถิงโชว์เจ้านาย ลูกผู้หญิงผู้ชาย โชว์พ่อโชว์แม่นี่ บางคนไปวัด โอ้ เปิ้นแต่งตั๋วงาม แม้บ่เป๋นคนงามเลิศเลอประเสริฐศรีเท่าใดนัก แต่ก๋านแต่งตั๋วเปิ้นก็เรียบร้อย มันเหมือนเฮาห่อต๋องละ ญาติโยมเปิ้น แม่ก๊าบางคนห่อข้าวมันเนี่ยงามนะ ห่อนึ่งก็งาม ห่อหมี่เนาะ บ่าเดี่ยวนี้ห่อบ่ค่อยจ้าง เอาใส่ถุง สมัยถุงพลาสติกนะญาติโยม สมัยพลาสติก มันบ่ใจ้ของแต๊ ข้าวเปิ้นก็ห่องาม มาใส่บาตรใส่ปกนี่นะ ห่อนึ่งห่อหยังเปิ้นก็ตัดปากตัดปลาย สวย เปิ้นก็แป๋งสวย ปากเปียงพ่อง สวยจีบซ้ายขวาพ่องข้าง อันนั้นมันแสดงเถิงความเป๋นคนห่อ มีความละเมียดละไม ละมุมละม่อม ละเอียดถี่ถ้วนนะ อันนี้ถือว่าอาตมาภาพบ่ได้ว่าหื้อคนใดคนนึ่ง อันนี้ติเพื่อก่อ ล้อเพื่อพัฒนาญาติโยม เพราะฉะนั้นขอเหียต๋นนึ่ง เพราะว่าคนอื่นนี่เปิ้นบ่อู้ เปิ้นอู้ไปตางอื่น แต่ว่าเฮาจะไปลืมนะ เพราะฉะนั้นช่างกลึงพึ่งช่างชักนะ ช่างสลักพึ่งช่างเขียนนะ ช่างไม่ต้องพึ่งใคร ช่างติช่างเตียน อันนี้นำเสนอเพื่อพิจารณา จะไปอย่างอี้ก็จัง ถือว่ามหาประสิทธิ์ธรรมาภินันโทรูปนี้ ว่าไปต๋ามเนื้อผ้า บ่ได้โกรธแค้นเคืองเคียดกับใผ เพราะว่าถือว่ามันก็จะมีเหียต๋นนึ่ง เจ้าระเบียบ บ่ใจ้เป๋นลูกหลานเจ๊ระเบียบนะ คือถูกฝึก ถูกหัด ถูกขัด ถูกอบ ถูกรมมาอย่างเอี้ย โดนเคี่ยวเคี่ยวมาทั้งนั้น บ่ใจ้เคี่ยวลากดินนะ เคี่ยวเอาไว้เก๊ยว เอาไว้เก๊ยว เอาไว้ทำอาหารหื้อละเอียดนะ เพราะฉะนั้นมันบ่มีอะ ใผมาอู้เรื่องละเอียดละออ โดยมากก็จะข้ามนะ ข้ามกั๋นไปเหีย ข้ามแข้งก็เป๋นหมา ข้ามขาก็เป๋นแมว ข้ามแอวก็เป๋นวอก ข้ามหัวข้ามเก๊าก็เป๋นสัมภเวสี อันนี้เป๋นต้นนำเสนอเพื่อพิจารณา จรรยามารยาทนี่สำคัญ ห่มผ้าก็เรียบร้อยนะ ตังหน้าตังหลัง จาวบ้านเปิ้นก็เรียบร้อยอยู่แล้ว คนตี้เปิ้นถูกฝึกอบรม แต่ก่อนนี้เฮาเป๋นละอ่อนนี่ ป้ออุ๊ยแม่อุ๊ย ป้อลุงแม่ป้าอบรมเฮานี่ โอ้ บ่ได้อะ หน้างอนะ หน้าสับตับงอ หน้าสับตับเกียด เป๋นซ้ำปึกซ้ำปัก เฮาเป๋นละอ่อนน้อยเนี่ย เป๋นละอ่อนน้อย เวลาเดือนจีปี๋ใหม่ เปิ้นจะไปวัดไปวากั๋นนี่นะ เปิ้นจะไปวัดไปวากั๋น เออ เปิ้นฮ้องละอ่อน ลุกไปแต่งเนื้อแต่งตั๋ว เสื้อผ้าก็รีดไว้ แต่งตั๋วหื้อมันเรียบร้อย ใส่เสื้อผ้าเมืองไปวัดเนาะ หรือวันก๋างวาสาเสาร์อาทิตย์ ป้ออุ๊ยแม่อุ๊ยเปิ้นจะฮ้องไปวัด เอาลูกเอาหลานไปวัด ติ้วหั้นกำนี่ เฮานี่บ่ค่อยชอบ ชอบเตียวคนเดียวนะ อาจจะเป๋นอย่างเอี้ยญาติโยม เพราะฉะนั้นจรรยามารยาทสำคัญ ครูบาสังฆะมหาเถระบางรูปบางต๋นก็เหมือนกั๋น บ่ใจ้ว่าเรียบร้อยไปเกือบทุกต๋น มันก็เหมือนข้าราชก๋านชั้นผู้ใหญ่อะ บางท่านก็บ่ใจ้ว่าเรียบร้อย ถ้าเฮาอายุนักแล้วเฮาอาจจะหลงจะลืม ใส่เครื่องหมายข้าราชก๋าน บางทีบางครั้งก็หลง บางทีจดแถวกระดุมคอมันนะญาติโยม ฉันข้าว รับประทานอาหารนี่เฮาก็ตึงฮู้ตึงหัน บางต๋นบางท่านนี่ โอ้ เปิ้นยังบ่พร้อม แต่เอาละ ใส่ลุบๆ ละ ทั้งวัดทั้งบ้านแหละ จ้วยกั๋นขัดเกลานะญาติโยม บ่ต้องไปกั๋วเขาจังเขาจะนะ จะหยุบก็จะ จะละก็เสียดาย มันเป๋นเรื่องธรรมชาติ เพราะฉะนั้นเจ้าอาวาสต้องเข้มงวดเป๋นอันดับแรก อยู่ตวยกั๋นได้ก็อยู่ อยู่ตวยกั๋นบ่ได้ก็ต้องย้าย ย้ายหื้อไปอยู่ตี้อื่น บางทีบางครั้งเจ้าอาวาส ส่วนมากปัญหามันจะมี ถ้าเจ้าอาวาสบ่ได้เป๋นพระอุปัชฌาย์นี่นะ เวลาบ่ถูกใจ๋ บ่ปอใจ๋เนี่ย ตุ๊ปี้ ท่านพระครู ท่านมหา ท่านครูบา บ่ใจ้เป๋นอุปัชฌาย์ผมเนี่ย ก็บ่ใจ้อุปัชฌาย์แล้วมาอยู่อย่างนี้ บางทีบางครั้งนะ มันคือว่าเอาอัตตาธิปไตยเป๋นใหญ่ เปิ้นอบก็บ่ได้ เปิ้นลมก็บ่ได้ บางวัดบางวานี่ลูกเมียมาเถิงละ บางวัดบางวาลูกเมียมาเถิง ลูกมาเถิง เมียมาเถิง อดีต อดีต บ่เจ้า ตุ๊เจ้ามีเมียนะ ถามว่า บางคนถามว่า พระพุทธเจ้ามีเมียก่อ พระพุทธเจ้าบ่มีเมีย ญาติโยมตังหลาย เจ้าชายสิทธัตถะนะมีเมีย บางทีบางครั้งตุ๊ปู่นะ ตุ๊ปู่ก็เหมือนกั๋นนะ พระพุทธเจ้าก็เป๋นตุ๊ปู่เหมือนกั๋น ถ้าเอาความเป๋นจริงเป๋นจังนะ เปิ้นก็มีลูกมีเมียแล้วก็มาบวชลอ เปิ้นบ่ใจ้เป๋นบวชตั้งแต่เณรลอ นี่ต้องตี๋ความหมายหื้อมันถูกต้องนะ จะไปเอาถูกใจ๋ บางทีนี่อยู่ตังนอกนี่เปล่า เปล่า เปล่า ใค่ว่าหยังก็ว่า บางทีเจ้าอาวาสวัดนั้นวัดนั้นบ่ใจ้เป๋นคนท้องที่ท้องที่ ลู่คุยลู่แควะลู่อั้นลู่อี้เปิ้น หื้อตั๋วเองเป๋นก็เป๋นบ่ได้นะ เพราะฉะนั้นจรรยามารยาทเนี่ย มันเป๋นเรื่องสำคัญ คนมีก๋านศึกษา บ่มีก๋านศึกษานี่ฮู้ได้ทันที เปิ้นฮ้อง เปิ้นบอกว่าเวลาเท่านั้นเท่านั้น บ่ฮู้กาละ บ่ฮู้เวลา บ่ฮู้จังหวะ เป๋นเรื่องตี้เปิ้นว่า ฉลาดแกมหยิ่ง ฉลาดแกมโกง ฉลาดแต่ไม่เฉลียวนะ สิ่งเหล่านี้ถือว่าความรู้ท่วมหัวเอาตัวไม่รอดนะ บางทีบางครั้งนี่แต่งตั๋วบ่ใจ้เรียบร้อย คนเมืองเฮานี่ผ่อต๋ามลักษณะนี่มือแข็ง ใจ๋แข็งบ่แข็งบ่ฮู้นะ บางทีบางครั้งเจ้าอาวาสเปิ้นเป๋นตุ๊เจ้าหนุ่ม โดยมารยาทนี่เปิ้นปะกั๋น เปิ้นก็ไหว้พระลอ นมัสการเจ้าข้า นมัสการครับ เนี่ย ไหว้สาครับก็ได้ กำเมืองเฮานี่นะ โดยมากบ่ค่อยมีอะ ตี้เปิ้นไหว้ ตี้เปิ้นดีก็ดีแล้วนะ อันนี้ติเปื้อก่อ บางทีบางครั้ง อาตมาภาพนี่ก็เจอประจ๋ำ บางทีเป๋นผู้นำระดับนะ หมู่บ้านน่ะ ในหมู่บ้านน่ะ ในต๋ำบลนั้นๆ น่ะ มันตึงมีลอ ตุ๊เจ้าอาวาสวัดนี้บ่ชอบใจ๋ บ่ไหว้เนี่ย เพราะฉะนั้น วัดบ่เข้าพระเจ้าบ่ไหว้เนี่ย วัดบ่เข้า กำว่าวัดบ่เข้าพระเจ้าบ่ไหว้นี่สำคัญมาก วัดบ่เข้าคือวัตตรปฏิปทาน่ะ ศีลาจารวัตรของตั๋วเก่านั้นน่ะ คือบ่ฮู้เรื่องบ่ฮู้ราว เปิ้นว่าไหว้พระเน่อ ก็บ่ไหว้เหีย อู้กั๋นเหียอะ ไหว้พระเนี่ย วัดบ่เข้าเนี่ยนะ วัดคือวัดใจ๋ตั๋วเก่านะ แต่ตั๋วเองเป๋นจาใด ก๋ายวาจ๋าใจ๋นี่สำคัญมาก ญาติโยม อยู่ในจรรยานี่แหละนะ เปิ้งตั๋วเก่าหื้อได้นะ เปิ้นตั๋วเก่าทำบ่ได้ก็บ่ต้องไปทำ บ่ต้องไปขวาง ไอ้เข้ขวางคลองเนี่ย เดี๋ยวนี้เขาเอาปืนจดให้แล้ว ญาติโยมเอ๋ย อย่างตี้เฮาหันในภาพยนตร์ในคลิปนั่นน่ะ จระเข้ตั๋วใดตี้มันบ่เหมือนบ้านเหมือนเมือง มันขวางเปิ้นน่ะ ขวางบ้านขวางเมือง ขวางหูขวางต๋านะ เพราะฉะนั้นจะไปเป๋นว่า เปิ้นฮ้องว่า เปิ้นว่าหยังวะ เปิ้นว่าหยังก็อันสิบ จะไปขวางบ้านขวางเมือง ถ้ามันจะมาหื้อ ทำหื้อเกิดความเสียหายนะ สิบเหลี่ยมซาวเหลี่ยม บ่เต้าเหลี่ยมใบแขม อะหยังทำนองนี้แหละ เพราะฉะนั้นจะไปจ๊าอย่างหอยนะ สิบถ่วงซาวถ่วงเนี่ย อยู่ในความสิบถ่วงซาวถ่วง อย่าไปเป๋นคนถ่วงความเจริญนะ เพราะฉะนั้นโลกนี้บ่ใจ้เป๋นของเฮาคนเดียว วัดนี้ก็บ่ใจ้เป๋นของเฮาคนเดียว หมู่บ้านนี้บ่ใจ้เป๋นของเฮาคนเดียว หน่วยงานนี้ก็บ่ใจ้เป๋นของเฮาคนเดียว เฮามาเป๋นผู้บริหารชั่วครั้งชั่วคราวนะ โลกนี้ก็เหมือนกั๋น ว่าเฮาก็ต้องทำหื้อมันได้อยู่ในจรรยามารยาทนี่แหละ แทนตี้จะเป๋นคุณก๋ายเป๋นโต้ษนะ บางทีบางครั้งเสนอเพื่อพิจารณา เหมือนเฮาทำกับข้าวเนี่ย ญาติโยม ก๋านวางเนื้อวางตั๋วในวงสังคม ทำกับข้าวเมื่อหมู่หลาย จะไปเอาเก็มล้ำไป จะไปเอามันล้ำไป จะไปเอาหวานล้ำไป ก๋วยเตี๋ยวอะ ร้านดังๆ นะ ญาติโยม เปิ้นบ่ใจ้เอาตั๋วมาตรฐานวัดของคนขายหรอก เปิ้นเอาต๋ามตี้มันเติมได้หรอก ญาติโยม เติมได้นะ ก๋วยเตี๋ยว เดี๋ยว ชายสี่บะหมี่เกี๊ยวกา โกเสี่ยงกา เนี่ย ข้าวซอยฟ้าฮ่ามกา เนี่ย ขนมเส้นแม่นั้นแม่นี้กา เปิ้นบ่ใจ้เอาตรงหรอก เปิ้นบ่ใจ้เอามาตรวัดของคนขายว่า เปิ้นเอาหื้อได้เติมได้ เอาไปเติมได้เน่อ เปิ้นมีพริกหรอก มีตึงพริก ถ้าชอบเผ็ด มีตึงหวาน ชอบหวานก็ใส่น้ำต๋าล ชอบส้มก็ใส่น้ำส้ม เนี่ย เปิ้นเอาใส่หื้อ ให้มันพอประมาณนี่นะ สร้างจรรยามารยาทหื้อดี หื้อมีมังคละ ฉลาดรอบรู้ ดังนี้ ก๋านเป๋นเช่นนี้ เพราะบุคคลมีปัญญาความรู้อย่างเดียว บ่มีจรณะเนี่ย จรณะ วิชชาจรณะสัมปันโนเนี่ย ญาติโยมสาธุชน มีความประพฤติควบคู่พฤติกรรมไปด้วยนะ จะได้มีเพียงความรู้ความฉลาด จะได้บ่มีความรู้ความฉลาด ต้องมีความเฉลียวโตย ไม่มีความเฉลียว ได้แก่ปัญญาอย่างเดียว บ่มีคุณธรรมคือสติ สติเป๋นคุณธรรมตี้มีอุปการะ จ้วยกำกับสนับสนุนปัญญา ดังตี้กล่าวว่า สติปัญญา สติมาปัญญาเกิด สติเตลิดเกิดปัญหา เมื่อคนเฮามาอบรมตนหื้อมีปัญญาหรือวิชาความรู้ ตั้งมั่นอยู่ในคุณงามความดี และต๋ามหลักพุทธคุณตี้ว่า วิชาจรณสัมปันโน นี่แหละ ผู้ถึงพร้อมด้วยวิชาความฮู้ ควบคู่กับจรณะก๋านประพฤติ กล่าวคือความรู้ก็มี ความดีก็มาก หากฮู้อย่างนี้ก็เข้ากับหลักตี้ว่า รู้รักษาตั๋วรอดเป๋นยอดดี อันนี้ประก๋านตี้สาม สร้างหน้าตี้ก๋านงาน ก๋านสร้างก๋านศึกษา สร้างจรรยา สร้างหน้าตี้ก๋านงานสำคัญมาก บุคคลผู้มีวิชาความฮู้ ฮู้ได้ ฮู้เข้าใจ๋ เป๋นครูเขาได้นะ เพราะฉะนั้น ฮู้เต้าเอาไว้กั๋น ฮู้ตันเอาไว้แก้ หื้อเข้ากระดูกดำนะ มีความฮู้ควบคู่กับจรณะความประพฤติดี ปฏิบัติชอบ ก็เปื้อตี้จะนำมาประกอบ เป๋นคู่มือในก๋านทำงาน เซาะว่าหากิ๋น เซาะว่าหาเงิน ญาติโยมสาธุชนตังหลาย มันเป๋นเครื่องตี้ประเทืองปัญญาเฮาต้านตังหลายไปต๋ามลำดับ ความจริงสาระสำคัญของชีวิตของบุคคลเฮานั้นย่อมขึ้นอยู่กับผลของงาน ก๋านงานจึงเป๋นรากฐาน เป๋นทรัพยากร คือบ่อเกิดแห่งทรัพย์สินเงินทอง คนเฮาจะเปิ้งปาตั๋วเองได้ นอกจากร่างก๋ายจะแข็งแรง จิตใจ๋จะเข้มแข็ง จะต้องเป๋นความอดทน อดเปรี้ยวไว้กิ๋นหวาน อดสารได้ซ้า ขยันหา ฮักษาดี มีกัลยาณมิตร เลี้ยงชีวิตโดยชอบธรรมนะ ขึ้นจื้อว่าคนขี้คร้าน มักมีเอาแต่นอน อ้างหนาว อ้างฮ้อน อ้างหิว อ้างกระหาย เจ๊าสายบ่ายค่ำ บ่ลุก บ่ทำงาน นอนกิ๋น นอน กิ๋นแล้วนอน นอนแล้วกิ๋น กิ๋นแล้วแอ่ว แอ่วแล้วกิ๋น กิ๋นแล้วเล่น เล่นแล้วกิ๋น ขอสตางค์ป้อ ขอสตางค์แม่ ยิ่งช่วงนี้เป๋นช่วงตี้เปิ้นบ่เปิดโฮงเฮียนเตื้อ ลูกเต้าเหล่าหลาน ตี้มีก๋านศึกษาระดับ ม.3 ระดับ ม.6 น่ะ ใก้จะจบ ม.3 ใก้จะจบ ม.6 ใก้จะจบ ปวส ปวช นี่นะ ใก้จะจบปริญญาตรีเนี่ย ใก้จะจบปริญญาโท ต้องไปเซาะว่าหางานก่ะ ทำก๋านทำงานอันใดทำได้ ตี้มันรื่นมันไหลนะ เฮาก็ไปเซาะทำก๋านทำงาน งานอันใดหื้อมันได้สตางค์ ไปเซเว่นเปิ้นกะเปิดฮับพนักงานขายของกา ส่งหั้นส่งนี่ หื้อมันได้สตางค์เต๊อะ หื้อเฮาเป๋นคนมีค่านะ จะไปเป๋นคนไร้ค่านะ หมูหมากาไก่ เปิ้นฮ้องว่า จ๊างม้างัวควายต๋ายแล้วเหลือหนังกระดูกมันยังเอาใจ๊ก๋านได้นะ จาลวงสุดปุ๋มและไส้คนก็เอายังไปเลี้ยงต๊อง มิตรเกอสหาย ญิงจายเปื้อนป๊อง ต๋ายแล้วเหลืออะหยังเอาไว้ เฮายังบ่ต๋ายเตื้อ ญาติโยม เฮายังบ่ต๋ายเตื้อ เฮายังเป๋นอยู่นะ เพราะฉะนั้นบ่ต้องไปอ้างหนาวนัก ฮ้อนนัก โอ้ย แม่วันฮ้อน บ่ไปไหนอะ อยู่กับบ้าน เฮาบ่กิ๋นกา เฮาบ่ขับถ่ายกาเนี่ย เฮาบ่ใจ้ว่า โอ้ ฮ้อนก่อนนะ บ่ใจ้ว่างานหนาวก็นอน ฮ้อนก็หนี แดดก็จ่ม โอ้ย ฮ้อน ฮ้อน บ่ไหว อยู่บ่ได้ละ จะบ่อยู่บ่ได้แล้วจะไปไหน จะไปขุดฮูอยู่อย่างตุ่น อย่างหนูกา อย่างหนู อย่างตุ่นกาอะ สัตว์มันอยู่ในฮูมันก็ฮ้อนเหมือนกั๋นนะญาติโยม เพราะฉะนั้นสิ่งเหล่านี้เป๋นเรื่องตี้จะต้องทำตั๋วให้พอประมาณ อย่าให้เกินประมาณ แม้งานง่าย งานเบา งานเล็ก งานน้อย เป๋นงานเตี้ยต่ำก็บ่ทำ อย่าอ้างหั้นอ้างนี่ ใค่ทำงานสูง เพราะฉะนั้นถือว่าสิ่งต่างๆ เหล่านี้จะต้องทำงานไปเรื่อยๆ แม้งานง่ายงานยากก็ต้องทำ บ่ทำเป๋นชิ้นเป๋นอัน ชอบแต่ความสบาย คอยเลี่ยงตี้ยากลำบากไปหางานตี้ง่าย หลบงานหนัก ฮักงานเบา เอาแต่ผล บ่เอาเหตุ จัดเป๋นคนประเภทมืองอ ตี๋นขอมืองอ ลุกเจ๊ามาก็มีหยังอะ เล่นเฟซเล่นไลน์อะ ป้อแม่เซาะว่าหากิ๋น บางครอบครัวเปิ้นเป๋นข้าราชก๋าน ป้อแม่เป๋นข้าราชก๋าน สุมาเต๊อะป้อเป๋นครู แม่เป๋นครู นี่เนาะ สมมุตินะ เฮ เอาตั้งข้อสังเกตนะ โอ้ ลูกบ่เอาตวย อ่ะ บ่ไป ขี้คร้านเซาะ ขี้คร้านสอนละอ่อนเนี่ย ขี้คร้านไปเป๋น ขี้คร้านไปเป๋นอัน ครู ใจ๋บ่ยาว อี้หลอเปิ้นว่านะ บางทีบางครั้งมันก็จะมีเรื่องตี้หื้อเฮาได้กึ๊ดได้พิจารณา เหมือนกั๋น ป้อเป๋นทหาร แม่เป๋นทหาร พ่อเป๋นครู แม่เป๋นทหาร ป้อเป๋นตำรวจ แม่เป๋นครู มันก็ซับ ก็ท้อผ่อว่าป้อเปิ้นเป๋นครูได้อย่างใด แม่เปิ้นเป๋นครูได้อย่างใด ป้อเป๋นตำรวจได้อย่างใด ป้อเป๋นทหารอย่างใด ป้อทำงานหน่วยงานองค์กรไหน ป้อมีความสามารถอย่างใด เบื้องต้นนะยังบ่ศึกษาใก้ๆ ตั๋วเนี่ย แล้วเฮาจะกิ๋นอะหยัง เซาะๆ อะหยัง บ้านหลังนี้หลังใหญ่ บ้านหลังนี้หลังใหญ่ ยิ่งช่วงเนี้ยเป๋นช่วงตี้วิกฤต โรคโคโรนาเข้ามาแทรกมาแซง มาบั่นทอนสุขภาพก๋าย สุขภาพจิตของเฮาแล้ว เออ ไปไหนบ่ได้เนี่ย บ้านเมืองเปิ้นหื้อเยียะอี้ จะเยียะจะใด วันหน้าวันต๋าเนี่ย เฮาเป๋นคนรุ่นหลังอะ มันจะต้องมีเหตุก๋ารณ์ตี้บ่คาดฝัน คาดกึ๊ดเกิดขึ้นก็เป๋นได้ อาจจะเป๋นอันนั้นอันนี้กา เฮาก็บ่แน่ ป้อแม่มี โอ้ ฮูปเต็มฝาเฮือน ป้อเป๋นข้าราชก๋าน ฮับรางวัลเกียรติยศ เกียรติศักดิ์ เกียรติศักดิ์ จากหน่วยงาน เพราะป้อมีเป๋นคนงานดีเด่น แม่เป๋นคนมีผลงานดีเด่น แล้วเฮาเป๋นลูกลอ ป้อแม่ก่อนตี้เปิ้นจะเป๋นผู้มีหน้ามีต๋า มีศักดิ์ มีศรี มีเกียรติ มีก๋าน มีงานเนี่ย ป้อแม่ก็มาจากศูนย์เหมือนกั๋น บ่าเดี่ยวนี้เปิ้นเป๋นนึ่ง เป๋นสอง เป๋นสาม เป๋นสี่ เป๋นห้า เป๋นหก เป๋นเจ็ด เป๋นแปด เป๋นเก้าน่ะ ถือว่าก้าวหน้า ก้าวหน้านะ บางบ้านป้อแม่เป๋นป้อก๊าแม่ขายเนาะ ลุกเจ๊ามาตี๋ 3 ตี๋ 4 ไปก๊าไปขาย เออ ลูกก็หัวม่วนก้นสุก ฮ้องลุกก็บ่ลุก 7 โมงก็บ่ลุก 8 โมงก็บ่ลุก ป้อแม่ฮ้องลุกเป๋นฮึดฮึดฮัดฮัด เป๋นฮึ่ยฮึ่ยไห้ไห้ เป๋นหุยหุยไห้ไห้เนี่ย เออ อย่างใดกั๋นหมู่เนี่ย คนรุ่นนี้มันเป๋นลูกหลานเตวทัตเหียก่า บางวัดวาอารามก็เหมือนกั๋นนะ บางทีบางครั้งบางวัดอะ ทำวัดทำวา ลูกศิษย์ลูกหาหลับเฉยอะ เพราะว่ามันเป๋นอะหยัง มันบ่ใจ้เป๋นบิดามารดาเจ้าอาวาสนะ มันบ่ได้เป๋นบิดามารดาของป้อก๊าแม่ขาย มันบ่ใจ้เป๋นบิดามารดาของป้อตี้เป๋นข้าราชก๋าน ญาติโยมตี้เป๋นข้าราชก๋านเนี่ย มันจึงมีปัญหา สิ่งเหล่านี้มันเป๋นผลสะท้อนย้อนเฮาว่า คนขนาดเฮายังบ่ต๋ายนะ เฮายังบ่มีอันเป๋นไปเตื้อนะ เขายังทำขนาดนี้นะ ตึงวันนี้บ่ได้กั๋วต๋าย ญาติโยมกั๋ววัดอินดู วัดอินดู วัดวาอารามนะ แล้วก็เฮาตั้งข้อสังเกตลอ ลูกเต้าเหล่าหลาน ลูกศิษย์ลูกหา บางวัดบางวานี่บ่เอาฮอยครูบาอาจ๋ารย์นะ บ่เก็บเอาฮอย บ่ถอยเอาฮีต บ่เอาจารีตฮีตฮอยตี้ครูบาอาจ๋ารย์ บางวัดนี่ครูบาอาจ๋ารย์ดังนะ ศรัทธาขึ้นศรัทธาลง บางบ้านป้อแม่ก๊าขาย ลูกก๊าลุบลุบลุบนะ ลู่กั๋นซื้อ ลู่กั๋นจองสินค้า บางวัน บางบ้านป้อแม่เป๋นข้าราชก๋านชั้นผู้ใหญ่ ลูกน้องป้องป๋ายมาเคารพพี่เนาพี่นอบนะ อันเนี้ยก็ลูกหลานบ่เอาเนี่ย นั่งเล่นเกมเนี่ย บางทีบ่ใจ้มีมารยาทในก๋านต้อนฮับ บ่มีมนุษยสัมพันธ์นะญาติโยม เนี่ยปัญหาเหล่านี้มันมีแทบจะทุกวัด แทบจะทุกบ้านน่ะ แทบจะทุกหน่วยงาน แต่เฮาจะเยียะจาใด เฮาต้องแก้ไขของใผของมันนะ อาตมาภาพนี่บ่ได้เนี่ย ว่าไปต๋ามเนื้อผ้า บ่ตี๋ระฆัง วัดมันทำได้เนาะ ตี๋ระฆังก็ฉันข้าวเจ๊า เจ๊าก็ตี๋ระฆังฉันเจ๊า เพลก็ตี๋ระฆังฉันเพล เมื่อบ่มาก็บ่ต้องมา แล้วตั้งข้อสังเกตลูกศิษย์ลูกหารุ่นใหม่นี่นะ เฮารุ่นเฮาขนาดนี้นะ ถ้าเฮาล้มหายต๋ายจากครูบาอาจ๋ารย์ตี้เป๋นครูบาสังฆะ บางวัดก็เป๋นพระครู บางวัดก็เป๋นพระราชาคณะ บางวัดก็เป๋นพระครูชั้นพิเศษ บางวัดก็เป๋นมหาเปรียญ บางวัดก็เป๋นครูบาสังฆะ มหาเถระ อายุพรรษาสูง มีเกียรติยศเกียรติศัพท์ ลูกศิษย์ลูกหาขึ้นสู่โรงหา ต้อง เปิ้นฮ้องว่าเตรียมตั๋วก่อนต๋าย เตรียมก๋ายก่อนแต่ง เตรียมน้ำไว้ก่อนหน้าแล้ง เตรียมแบงก์ไว้ก่อนเดินทาง อันเนี้ยมันเป๋นสัจธรรมตี้มี เฮาจะไปมองข้าม เมื่อเฮายังอยู่ ฮ้องมาอู้มันเป๋นจาใด บ่ทำวัตรสวดมนต์เป๋นอะหยัง แล้วก็ตั้งข้อสังเกตพระเณรรุ่นใหม่เนี่ย บ่ค่อยสวดมนต์ไหว้พระ แล้วก็บ่ค่อยท่องสาธยาย อันวัดตี้เปิ้นดีแล้วก็ดีบ่ว่ากั๋น ก็ต้องอยู่แถมระดับนึ่งนะ ระดับดีที่สุดนะ ดีมาก ดีธรรมดาใช้ไม่ได้นะ มันก็ตึงมีหรอก ดีที่สุดอะ ดีมาก ดีพอประมาณและไม่ดีเลยนะ ก็มีนะ เหมือนลูกก๊า เพราะฉะนั้นพระเจ้าพระสงฆ์องค์สามเณรบ่ใจ้ว่า โอ้ อยู่ยากอยู่ลำบาก อย่างปัจจุบันวันเนี้ยบ้านเมืองเป๋นอย่างอี้ เปิ้นว่าปิดวัดปิดวา เฮาต้องเตรียมไว้แล้ว บ่ใจ้ว่ารอกับศรัทธา รอศรัทธาวัดนั้นวัดนี้ ป้าคนนั้นโทรศัพท์หาคนนั้นคนนี้ หื้อเปิ้นมีศรัทธามาเองกิ๋นก็ลำ โอ้ ตุ๊เจ้าบ่าเดี่ยวโทรศัพท์หากั๋นบ่เฮ้ย อี้ก็มีนะ เพราะฉะนั้นเฮาจะไปนึกว่าเปิ้นศรัทธาเฮาแน่ พระลูกศิษย์ลูกหารุ่นใหม่นี่นะ พระสงฆ์องค์เณรสามเณรรุ่นใหม่เนี่ย วัดใดตี้มีหลายรูปหลายต๋นมันตึงมีปัญหาลอ บางทีบางครั้งก็ถูกจาวบ้านว่าหมูห้าเล็บพ่องนี่ เรื่องเหล่านี้จะมีสักกี่รูปตี้เอามาอู้ อาตมาภาพนี่เปิดอกอู้แล้วบ่ต้องไป บ่มีหน้าบ่มีหลัง บ่มีบ่แป๋งใส่ บ่ใหญ่บ่แป๋งเอา ถือคติประจ๋ำใจ๋ว่า ไม่ฆ่าลูกน้องนะ ไม่ฟ้องเจ้านาย ไม่ขายพวกเดียวกั๋นกิ๋น แต่ถ้าว่าเฮา ถ้ามันตรงกั๋นข้ามจะมันเต๊อะ ภูมิใจ๋เหียเต๊อะว่า เพลงมันตึงมีเพลงนะ จงภูมิใจ๋เถิดตี้เกิดเป๋นมหาประสิทธิ์นะ เขาเล่าก็จั่งมันซ้ำดี ป้อแม่เขายังบ่อู้เถิงเลย เฮาเป๋นหยังเขายังไปอยู่ในหัวสมองอ่องออเขานะญาติโยม สิ่งเหล่านี้เป๋นสิ่งตี้มันเกิดขึ้นแล้ว เกิดขึ้นมานานนะ ครูบาอาจ๋ารย์ยังโดนเล่านะ ครูบาเจ้าวัดพระพุทธบาทตากผ้าเปิ้นตึงว่าลอ ตุ๊เจ้าหลวงวัดไหนมีเงินนะ ขี้จินะ มีก้าเงิน บ่มีลูกน้อง ตู๋คือเฮานี่แหละ เป๋นคนบ่มีเงิน แต่มีก้าลูกน้อง ถ้าต๋ายแล้วจะเยียะจาใด ต๋ายแล้วเขาจะเอาแป๋งห้าก็จะมันเต๊อะ เนี่ยเปิ้นว่าอี้นะ อันนี้ครูบาเจ้าสุพรหมญาณเถร ครูบาเจ้าสุพรหมญาณเถระ เพราะฉะนั้นญาติโยมเมื่อเฮายังอยู่ เมื่อเฮายังบ่ต๋ายเต๊อะก็ทำไปเต๊อะญาติโยม ครูบาสังฆะก็เจ้นเดียวกั๋น บางวัดนี่มีหลายต๋นใจ๊ก๋านบ่ได้นะ บวชเมื่อใหญ่ ใค่บวชต๋อนเมื่อยังบ่ได้เข้ามาบวชเตื้อ นอนกิ๋นเหล้าเมาเหล้าเมายา แอ่วสำมะเลเทเมา เข้ามาบวช 3 วรรษา 4 วรรษา ยังบ่เถิง 5 วรรษาเตื้อ เอาละ ใค่ใหญ่ใค่โต อวดโก้อวดหรู เกินหน้าเจ้าอาวาสนะ เพราะฉะนั้นลบหลู่ครูบาอาจ๋ารย์ก็มี อาตมาภาพนี่ร่วม 200 ชีวิตละ ตี้ผ่านจากวัดจังกำนี่ไป ไปเป๋นใหญ่เป๋นโต ไปเป๋นเจ้าอาวาส บ่เกยเข้ามา บ่เกยดูแล จ้างมันเต๊อะ เหมือนครูบาอาจ๋ารย์เฮาก็เปิ้นว่า เฮาเป๋นคน เป๋นเฮือเนาะ เป๋นเฮือจ้างลอ เจ้าอาวาสก็เหมือนเฮือจ้าง ป้อครูแม่ครูตังหลาย ตี้เปิ้นฟังรายก๋านนี้ก็เจ้นเดียวกั๋น ครูบาอาจ๋ารย์ตี้เป๋น เปิ้นเมื่อเฮาตั้งข้อสังเกตว่า ยังบ่เถิงอายุ 80 เนี่ย ใผก็มาหานะ เพราะมีพระเดชลอ บางต๋นบ่สร้างพระคุณ ถ้าเวลา 80 ไปแล้วเขาตึงมาใก้ละ เมินๆ ไหนถามหาปู๊น ใก้จะต๋ายพ่อง ใก้จะมรณภาพ ล่นนะกั๋นสดๆ แหละ หรือครูบาอาจ๋ารย์ต๋นนั้นมีเดชมีฤทธิ์เนาะ มีศีลาจารวัตรงดงามนะ โอ้ มาหาทำเป๋นพี่นอกพี่ในก็มี เพราะฉะนั้นต่อหน้าก็ดี ลับหลังก็ดี ก็ยังเป๋นปัญหา แต่บางวัดเปิ้นก็ดีนะ มันต้องเป๋นสามระดับนะ ดีมาก ดีที่สุด ดีมาก ดีพอประมาณนะ แล้วก็ใช้ไม่ได้ก็ตึงมี อาทิกัลยาณังเบื้องต้น มัชเชกัลยาณังท่ามกลาง ปริโยสานกัลยาณังในที่สุดนะ เพราะฉะนั้นเฮาต้องไม่ชอบสบายนะ ชอบแต่สบาย ชอบเลี่ยงเกี่ยงงาน หลบงานง่ายไปหางานยาก หลบงานยากไปหางานง่าย หลบงานหนักไปหางานเบา เอาแต่ผลประโยชน์ ครอบครัวก็ปัญหา มีปัญหากับลูกกับเต้า บ่อยู่ถ้อยฟังกำ วัดวาอาราม ลูกศิษย์ลูกหา บ่อยู่ถ้อยฟังกำ หน่วยงานผู้ใต้บังคับบัญชา แตงตังหลังเจ้านายพ่อง เผาเจ้านายพ่อง มันตึงมีลอญาติโยม ทุกระดับชั้นน่ะนะ เขามาหาเฮาไปปู๊น เวลาจะเซ็นหนังสือ เวลาจะขอหั้นขอนี่ เอาละ เป๋นหน้าไหน้ต๋าไหน้เข้ามาละ เหมือนขี้เผิ้งโดนแดดฮ้อน มันลึงละลายญาติโยม เป๋นตี๋นงอมืองอ วัดหัวมันตึงใจ้หาว่าหยังสักอย่างอะ ถ้ามันใค่ได้หั้นใค่ได้นี่นะ เพราะฉะนั้น มันตึงบ่ซื่อสัตยะนะ มันเป๋นซื่อสัตวะไปหาคนรุ่นใหม่นี่นะ เพราะมันกิ๋นนมสัตว์ญาติโยม ทั้งวัดทั้งบ้านทั้งโรงเรียนทั้งหน่วยงานราชการนะ มันเป๋นอย่างอี้เหมือนกั๋นไปหมดนะ บางอย่างผู้นำประเทศ ผู้นำเมืองไทยเฮานะญาติโยม ตั้งข้อสังเกตลอ เมื่อเปิ้นมีอำนาจเนี่ย โอ้ มาเนี่ยคือบ่เตื้อ เอาเถิงวันนี้ปะหน้ากั๋นนะ เผากั๋น ถากถางกั๋นเนี่ย เมื่อเปิ้นหมดอำนาจ เปิ้นบ่ได้ขึ้นนะ เปิ้นลงแล้วอะ ลงเป๋นอย่างอั้นอี้ก็มีนะ เพราะฉะนั้นคนขยันจัด คนจัดเป๋นคนฮักงาน มุ่งมั่นทำงาน อดทน ทนแดด ทนฝน กล้าต่อสู้กับอุปสรรคนานาประการ สู้ยากก่อนเพื่อง่ายในภายหลัง หวังฝ่าตุ๊กข์ไปหาสุขตังหน้า บุคคลผู้ตี้จะเปิ้งตั๋วเองได้ นอกจากความขยันแล้ว จะต้องเป๋นคนฉลาดในก๋านดูแลรักษาทรัพย์สมบัติตี้ฮิหามาได้ด้วยน้ำพักน้ำแรง เป๋นผู้เข้าใจ๋ก๋านจัดสรรปันส่วน คำนวณรายรับรายจ่าย รายเหลือ งานบุญทุกชนิดต้องมีรายรับรายจ่ายรายเหลือ วัดแต่ละวัดก็เหมือนกั๋น มีรายรับรายจ่ายรายเหลือ ต้องมีจุดขายของแต่ละวัด หื้อมีเกินใจ๊ หื้อได้เกินเสีย บ่ควรหื้อเสียเกินได้ ใจ๊เกินมี มัตตัญญุตา สะทา สาธุ ความเป๋นผู้ฮู้จักประมาณ ย่อมยังประโยชน์หื้อสำเร็จในตี้ทุกสถาน ในก๋านทุกเมื่อ ประก๋านต่อมา ต๋นแลเป๋นตี้เปิ้งของต๋น เป๋นกำตี้พระพุทธเจ้าตรัสสอนคนเฮาสมัยพุทธกาลฮู้จักเปิ้งตั๋วเก่า เพราะบุคคลมีชีวิตอยู่ได้ด้วยอาศัยตั๋วเก่าเป๋นอันดับแรก จะฮู้ว่ายืนเดินนั่งนอนกิ๋นดื่มทำพูดคิดอะ มันสมบูรณ์ มันผิดพลาด มันมีปัญหา มันเริ่มจะมีความเสื่อมสลายลงมาแล้วกา ก๋ายอนิจจังทุกขังอนัตตากา มันบ่จีรังยั่งยืน เฮาฮู้ลอ ยืนเป๋นจาใด เดินเป๋นจาใด นั่งเป๋นจาใด นอนเป๋นจาใด กิ๋นเป๋นจาใด อู้มันเป๋นจาใด อู้ผิด อู้พลาด อู้บ่ชัดถ้อยชัดกำ เริ่มมาแล้วเนี่ย ความแก่ ความชรา ความคร่ำคร่ามาแล้วนะ ชีวิตไม่มีความหมาย เป๋นชีวิตตี้ก๋ายเป๋นอนาถาไร้ตี้เปิ้ง คนอนาถานั้นอุปมาเหมือน ต้นไม้ไร้ผล นกบ่จับ ป่าไม้บ่ร่ม ป่าไม้ไร้ร่ม สัตว์ไม่อาศัย เถาวัลย์ไร้ดอก แมลงไม่เกาะ ลำธารไร้กระแสน้ำ ปลาก็ไม่อยู่ นายไร้ความเอ็นดู เมตตาความยุติธรรม บ่าวก็หนี ชายไร้ทรัพย์ และวัยหนุ่ม หญิงก็ออกห่าง ฉะนั้น ญาติโยมฟังเน่อ อนาถาอุปมาเหมือนไม้ไร้ผล นกก็ไม่จับ ป่าไม้ไร้ร่ม นกก็ไม่อาศัย เถาวัลย์ไร้ดอก แมลงก็ไม่เกาะ ลำธารไร้กระแสน้ำ ปลาก็ไม่อยู่ นายไร้ความเอ็นดูขุนนา ไม่มีเมตตาความยุติธรรม บ่าวลูกน้องผู้ใต้บังคับบัญชาก็หนี เจ้าอาวาสไม่มีเมตตาธรรมมโนธรรม ลูกศิษย์ลูกหาพระเณรก็หนีหมดนะ ชายไร้ทรัพย์ หญิงก็หนี ชายไร้ความหนุ่ม สตรีก็หนี หญิงก็ออกห่าง ฉะนั้น อันเนี้ยญาติโยมสาธุชนจึงนำมาเสนอ เพื่อสาธุชนคนดีตั้งใจ นำไปพินิจพิจารณา เพราะฉะนั้นถึงจะเป็นชาติเป็นเชื้อ ถ้าไม่มีความเอื้อเฟื้อก็เหมือนเนื้อในป่า ถ้าไม่เป็นญาติก็เป็นกัลยาณมิตร ถึงไม่ใช่ชาติไม่ใช่เชื้อ ถ้ามีความเอื้อเฟื้อก็เหมือนเนื้ออาตมา เพราะฉะนั้นญาติโยมสาธุชนจึงควรคำนึงถึงกำบ่าเก่าโบราณว่า เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก ยามมั่งมีเปื้อนมาก ยามตกยากเปื้อนหาย ยามมั่งยามมีเปื้อนมาก ยามตกตุ๊กข์ได้ยากเปื้อนหาย เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก จึงนำมาเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟัง และก็นำไปเป๋นเครื่องพินิจพิจารณา หื้อถูกต้องถ่องแท้ วิถีชีวิตเฮาต้านตังหลาย ก็จะได้เป๋นผู้มีความเข้าใจ๋ เปิ้นจึงบอกว่า ก๋านอยู่ในสังคมหลายก๋านหลายประก๋าน ก๋านอยู่ร่วมกั๋น ยังยายแวดล้อม ย่อมเกิดนินทาเล่าซัด พระเจ้าต๋นหลวงตั้งอยู่ในวัด คนยังเล่าต้านนินทา ปงใจ๋เหียเต๊อะ บุญหาบบาปหนา เว้นคนปาลา บ่ดีเข้าใก้ ยามหนุ่มแฮงนัก ผ่อยามเยียะก๋าน คนอันธพาลผ่อต๋อนเมาเหล้า คนเกียจหน้าดำ คนโขดหน้าเศร้า คนหลงมัวเมาต่ำก๊อย พริกแด่บ่านาว สมกับพริกน้อย หวานเผ็ดมอกส้มเป๋นยา ง่าวมาก่อนหลวก จึงเกิดผญา คนมีปัญญาเกิดจากคนใบ้ จิ๊นเกิดก่อนหนอน คนนอนก่อนไข้ หมาตกหัวขึ้นไดก่อนฮ้อง ฮ้ายปางอ่อน อย่าจ่มอย่าฟ้อง ก็หุมมีมาป่าล่า อย่าถือตั๋วดี อย่าติใผจ๊า จ้างเป๋นเมฆฟ้าปามัว ก้อยอยู่ต๋ามน้ำ ก้อยทำต๋ามตั๋ว น้ำเปียงใด ดอกบัวเปียงอั้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายการตี้ท่านก่ำลังฟังอยู่นี้ เป๋นรายการเสียงธรรมรับอรุณภาคเจ๊า ดำเนินรายการอรรถาธิบายสาธยายอรรถธรรมคำสอน ด้วยความสัจจะวาจาแห่งความเป๋นจริง โดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท อธิการสมภาร เจ้าอารามาธิปติ วัดจ๊างก๊ำ เวียงเวรุคามป่าซาง ตี๋นพระพุทธบาทตากผ้าแห่งนั้น น้อมนำเอาสาระอรรถธรรมส่วนนี้ มาอู้มาจ๋า มาอรรถาธิบายหื้อญาติโยมได้ฟัง ฟังแล้วเป๋นจาใดเข้าใจ๋ก่อ บ่เข้าใจ๋กาเป๋นจาใดก็ตั้งใจ๋ฟังไปแล้ว นำไปกึ๊ดหื้อพิจารณา พระเจ้าพระสงฆ์อยู่วัด ก็ม่วนกะก้องกะก๋อง งัวควายลงหนอง ม่วนกะน้ำกับหญ้า จุมหมู่ศรัทธาฟังอรรถธรรม ธรรมอันเป๋นสาระ มาสู่วัด กิ๋นกิ๋นตานตาน ม่วนกิ๋นม่วนตานกั๋นไปไจ้ๆ เพราะฉะนั้นรายการนี้นำเสนอหื้อญาติโยมได้ยินได้ฟังอยู่เป๋นประจ๋ำ เฒ่าแก่ค้าว โรคคาม โรคามากวน สมควรทำดีไว้กิ๋นเมื่อหน้า ตั้งใจ๋ฮักษาศีลแปดศีลห้า หื้อสมราคาแก่ค้าว ทำบุญกิ๋นตานใจ๋บานจื้นยาว หื้อเป๋นห่อข้าวนำตาง พระเจ้าบ่ละศีลธรรมบ่จ๋าง หมั่นเผี้ยวหนตางไปวันละน้อย ไปวันละน้อย เฒ่าแก่แล้วมีมากมีน้อยทำตาน ลดแลกเอานิพพานอย่าไว้ สมบัติย่อมสาธารในโลก ต๋ายบ่ไปด้วยได้ หมู่นี้นับว่าเป๋นอสัง ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน รายการเสียงธรรมรับอรุณภาคเจ๊า อาตมาภาพได้ดำเนินรายการมาเกือบจะหมดเวลา ลองเช็คสัญญาณดูว่าญาติโยมอยู่ตางไหน ฟังได้เป๋นจาใดพ่อง ฟังแล้วม่วนหูก็เป๋นจาใดพ่อง เจ๊าวันนี้เอาอรรถสาระมาอู้มาจ๋าหื้อญาติโยมฟัง ก็โทรศัพท์เข้ามาได้เน่อ เช็คสัญญาณก่อนนำรายการจากท่านไป 15 นาที ตี 5:48 นาที ก็เดี๋ยวจบรายการนี้ก็จะต่อตี้คลื่น เจริญปอนน้องเบล ครับ วันนี้อย่างตี้พระครูอู้นี่เป๋นแต๊เหมือนกั๋นเน่อ นั่นเนาะ มันเป๋นจริงนั่นเนาะ ครับ อย่างอันลุงพระทุเลเนี่ย มันเสื่อเนี่ย โอ้ ถ้าเฮามาเกี่ยมเขาเฮามานี่ มันก็จะเลิกไปเอาใจ๋ดีเขาเกิดไปก่อน มันสะดวกนัก สะดวกนัก มักง่าย สบายนักเกยตั๋วเนาะ บางคนก็ว่า โอ้ ตุ๊เจ้าอย่ามาสวก เดี๋ยวว่าจะมาสวกได้สวกว่านะ เนี่ย มันเกิดอะ อาตมาก็เจอประจ๋ำ เนาะ ขอไว้ ถ้าบ่สวกเขา ถ้าบ่สวกจนทุกวันนี้ ถ้าป้อแม่หรือว่าศิษย์เจ้าใครอะ ถ้าบ่สวกเลยทุกวันเนี่ย เขาก็บ่เป๋นคนทุกวันนี้หรอกครับเนาะ นั่นน่ะ เฮาสร้างคนหื้อเป๋นมนุษย์แล้วมันต้องลำบากหน่อยเนาะ ครับ ครับ สมัยก่อนนะ โดนป้อตี๋นะ แม่ตี๋นะ ไปซนไปอย่างเงี้ย โอ้ ถ้าผมมาโดนป้อแม่อย่างนี้นี่ บ่เป๋นคนทุกวันนี้หรอกครับเนี่ย นั่น เท่านั้นเนาะ อย่างเดียวกั๋นนะ นั่นน่ะ เขา ขอหื้อกำลังใจ๋เน่อ พระครูเน่อ เช่นเดียวกั๋นเนาะ ไหว้สา ไหว้สาครับผม เจริญปอนน้องเบล เจริญปอนแม่ทองใบ ไหว้สาเจ้า ฟังอยู่เจ้า เข้าใจ๋ดีเนาะ วันนี้เนาะ ฮ้อนก่ะ เข้าใจ๋ดีม่วน ฮ้อนเหมือนกั๋นเจ้า ว่าฮ้อน หันอันนั้นฮ้อน นั้นเนื้อฮ้อนตั๋วก็แตกภาพๆ ก่ะ วันนี้ฮ้อน ฮ้อน ก๋ายบ่ได้ ใจ๋บ่ฮ้อนเจ้า วันนี้ธรรมะเผ็ดหน่อยนะวันนี้นะ ม่วนเนาะ นี่ โมทนา 3 โมง 3 โมงนี่หันก่อเจ้า เออ เมื่อแลงอาตมาบ่มีละ มีวันนี้มีสองรอบ ก็เดี๋ยวก็จะต่อ 6 โมงแหมกำ เจ้า เจ้า แต่โมทนาแม่เน่อ เจ้า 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 เจริญปอนโยมสนั่น นมัสการครับท่าน ฟังอยู่เนาะ ครับผม ลุกนั่งได้แล้วก่ะ ธรรมะเผ็ดนี่แม่เจ้าเนี่ย ครับ นั่งได้ครับ ตอนนี้ผมกำลังนั่งอยู่นะครับ ว่าอันฟังธรรมะเผ็ดเนี่ย อันลุกนั่งได้แล้วก่ะ ครับ ฟังเข้าใจ๋ดีเนาะ เข้าใจ๋ดีครับ ให้การปวดเป็นไข้เป็นเน็ตมันก็ดี อย่างมันมีระเบียบวินัยดี เจ้า ครับ มันก็เป๋น เอาเกย บวช บวชเป๋นเณรนั้นมัน เวลาฉันอาหารเนี่ย เปิ้นหื้อผู้ที่มีพรรษามา อันนู้นนักกว่า ต้องหยิบก่อนนะ ต้องถือก่อน ต้องกิ๋นก่อนนะ นั่นน่ะ มันใจ๊เสกิยวัตร 75 ก็ตึงเหลือกิ๋นนั่นนะ กฎพระกฎเณรเนี่ยนะ ถ้าคนบ่ผ่านมาก็อู้น้อย สมบัติผู้ดีเนาะ ครับผม จะเป๋นทหารเหมือนกั๋นนะ เปิ้นว่าทหารใจ๊ถ้าข้าวเหนียว มันทหารไปจากคลิปมาแล้ว มันทหารไม่ใช่ คลิปเดียว มันใช่ขี้ผึ้ง เวลาออกแดดออกฝนนี่มันต้องกลัวนะ ครับ เอาเป๋นก๋ำลังใจ๋หื้อป้อสนั่นเน่อ ครับผม ฟังต่อไปเน่อ วัน พอดีผมมันบวชอายุ ผมเฮียนหนังสืออายุนักหน่อย ผมมาเฮียนอายุ 15 เหมือนกั๋นนะกะ ผมบวชปี๋ 2507 ครับ 2507 ครับ โอ้ อาตมาเกิดพอดีอะ อ๋อ แต่ผมเกยไปเฮียนแม่ทีเนาะ ครับ แต่ผมก็ พุทธมาสภาพ ผมเกยไปแอ่วเหมือนกั๋นนะ อ๋อ อาตมาก่ำลังเกิด เป๋นก๋ำลังใจ๋ป้อเน่อ เดี๋ยวสายเข้ามาเนาะ ครับผม อนุโมทนา ครับ นมัสการครับ ครับ เจริญปอน 0861875325 โยมแม่ยอด โยมร้อง บ้านร้องต้นขาม โทรเข้ามาใหม่เน่อ 0861875325 เหลือแถม 8 นาที ญาติโยม เจริญปอน แม่ยอด พักแคบ ไหว้สาเจ้า ธรรมะ ฟังอยู่เนาะ โอ้ ฟังเจ้า เมื่อเจ๊านี้ฟังม่วนดี ชอบ พักแคบ เข้าใจ๋ดี พักแคบ พักแคบโป่งผ้าๆ กับมันฮ้อนเลยนี่ วันตี้ 25 นี่โป่งละ วันตี้ 25 นี่โป่งแน่ๆ เลยอะ อัน เอาแม่เจ้านี่เผ็ดหน่อยเนาะ เจ้า ถวายก๋ำลังใจ๋เน่อเจ้า เจริญปอน แม่ยอดดอยสะเก็ด เจริญปอน พี่น้องบ้านร้องต้นขาม นมัสการเจ้า ฟังอยู่เนาะ ฟังอยู่เจ้า แม่เจ้านี่เผ็ดหน่อย กิ๋นเผ็ดแต่เจ๊าเลยเจ้า มันสนิมมันขึ้นแล้วก็กระเทาะหื้อพ่องเนาะ ถวายไว้เหียต๋น ไม่ต๋นเดียว เอาต๋นอื่นเปิ้นบ่อู้กั๋นแล้ว เพราะว่ามัน เฮามันเป๋นสไตล์นี่แหละ ถ้าเป๋นนักมวยก็พร้อมต่อย พร้อมชกได้ทุกเวลา น้ำหนักไม่เกี่ยงเนาะ อ้าว เป๋นก๋ำลังใจ๋โยมเน่อ สาธุเจ้า เจ้า เจริญปอน โยมพี่น้องบ้านร้องต้นขาม นึ่งเสียงนึ่งศรัทธา นึ่งเสียงนึ่งสาย ก๋ำลังใจ๋แก่พระเจ้าพระสงฆ์ ตี้จัดรายก๋านเสียงธรรมรับอรุณภาคเจ๊า คลื่น 104.50 รายก๋านตี้ต้านก่ำลังฟังอยู่นี้ และก่ำลังใก้จะจบนี้ ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน อธิบายน้ำธรรมด้วยสัจจะวาจา ด้วยความจริงจัง ด้วยความจริงใจ๋ ด้วยความจริงแท้ น้อมนำมาเอาธรรมะอันเป๋นสาระ หื้อญาติโยมได้ยินได้ฟัง กำบ่าเก่าโบราณบัณฑิตลิขิตเอาไว้ว่า บางคนฮู้จักได้แต่คบบ่ได้ บางคนอู้คุยกั๋นได้แต่ปรึกษาบ่ได้ บางคนเอาสนุกสนานได้แต่เอาสาระบ่ได้ บางคนแอ่วตวยกั๋นได้แต่เปิ้งปาอาศัยกั๋นบ่ได้ บางคนเป๋นเปื้อนกิ๋นกั๋นได้แต่เป๋นเปื้อนแต๊กั๋นบ่ได้ บางคนฝากดูแลบ้านกั๋นได้แต่ฝากผีฝากไข้กั๋นก็บ่ได้ บางคนใจ๊ของได้แต่ใจ๊ หื้อใจ๋ หื้อของกั๋นได้แต่หื้อใจ๋กั๋นบ่ได้ บางคนเป๋นลูกน้องได้แต่เป๋นหัวหน้าไม่ได้นะ บางคนเป๋นหัวหน้าได้แต่เป๋นผู้นำไม่ได้ บางคนเป๋นคู่ควงกั๋นได้แต่เป๋นคู่ชีวิตกั๋นบ่ได้ บางคนเป๋นป้อจายได้แต่เป๋นสุภาพบุรุษไม่ได้ บางคนเป๋นคู่นอนกั๋นได้แต่เป๋นแม่ของลูกไม่ได้ และก็เป๋นบางคนเป๋นพ่อของคนได้ แต่เป๋นสามีภรรยากั๋นได้ แต่เป๋นพ่อของลูกไม่ได้ บางคนอู้ได้แต่ทำไม่ได้ บางคนทำสำเร็จได้แต่สอนไม่ได้ บางคนสอนได้แต่ไม่เคยทำสำเร็จได้ บางคนคิดได้แต่ทำตามที่คิดไม่ได้ บางคนทำตามได้แต่คิดเองไม่ได้ บางคนทำก็ไม่ได้ แต่บางคนทำไม่ได้ แต่บางคนทำได้ มา อันนี้ถือว่าเป๋นสัจธรรมตี้นำมาอู้มาจ๋า มาอธิบายหื้อญาติโยมสาธุชนได้ฟัง กำบ่าเก่าโบราณเปิ้นบอกว่า ใผเลวจ้างเต๊อะ ใผเพ้อจ้างเขา ขะแนมว่าเฮาบ่เมาหม่นไหม้ ฮักษาใจ๋ตั๋วบ่มัวต่ำใต้ ทำหน้าตี้ไปบ่ละ จ่มนักก็ได้ ด่าไปก็อะ ตึงมีสะปะคนเฮา ยิ้มหื้อโลกไว้ อย่าได้หมองเหงา ป่อยวางบางเบาใจ๋เฮาเจ้าข้านะ ใผเลวจ้างเต๊อะ ใผเพ้อจ้างเขา ขะแนมว่าเฮาบ่เมาหม่นไหม้ ฮักษาใจ๋ตั๋วบ่มัวต่ำใต้ ทำต๋ามหน้าตี้ไปบ่ละ จ่มมากนักก็ได้ ด่าไปก็อะ ตึงมีสะปะคนเฮา ยิ้มหื้อโลกไว้ อย่าได้หมองเหงา ป่อยวางบางเบา ใจ๋เฮาเจ้าข้า ญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมรับอรุณภาคเจ๊า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำปูน น้อมเอิ้นเจริญพรเอาธรรมะสาระเป๋นปฏิการะกับญาติโยมสาธุชน อยู่เย็นเป๋นสุขกั๋นทั่วหน้า สุขเอ๋ยสุขสว่าง จงพบทางสู่ธรรมนำกุศล จิตสงบพบสุขกั๋นทุกคน ให้ได้ยนต์จิตชื่น รื่นรมย์เอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญปอนอนุโมทนา